ผู้ฟังทั้งหลาย ทุกท่านทุกคน มาปบมาปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ ในวันเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเชียงใหม่ มาปบปะกับญาติกับโยม ต้องขออนุโมทนาขอบใจ๋ต่อญาติโยมเน่อ ตี้ติดต๋ามฟังรายก๋านนี้ หื้อกำลังอกกำลังใจ๋ตุ๊เจ้าเนาะ ต้องขออนุโมทนาขอบใจ๋น้ำจิตน้ำใจ๋ ทุกท่านทุกคนไว้ ณ โอกาสนี้ตวยจิ่ม อนุโมทนาต่อแม่จันหอมเน่อ บ้านป่าตึง อำเภอสันกำแปง ตะวานี้แม่โทรมาว่าฟังเป๋นประจ๋ำ ขอบใจ๋โยมแม่นักๆ เน่อ คราวตี้แล้วนี่เป๋นหวัดเป๋นไอเนาะ ยังมีอยู่นะ เจื้อมันยังมีอยู่ เรื่องเจ็บเรื่องป่วยเป๋นเรื่องธรรมดา แต่มันก็ไม่ธรรมดา ทำหื้อคนตี้เจ็บป่วยนั้น ก็นึกว่าเจ็บป่วยก็เจ็บปวดไปตวย เจ็บอั้นปวดนี้เนาะ ถ้าเป๋นหวัดเป๋นไอก็เจ็บคอตวย เสียงบ่ค่อยออกตวย น้ำมูกไหลใสออกมา เป๋นหวัดเป๋นไอ ก็มันตึงเป๋นอย่างเงี้ย มาตลอด มาตลอดเนาะ อย่างใดก็ต๋ามก็ต้องขออภัยกับญาติกับโยม เอาละ ต่อไปนี้ เอามาไหว้พระ เอามาสวดมนต์ เอามาเจริญสมาธิภาวนา เพื่อเป๋นก๋านถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอญาติโยมทุกท่านทุกคนตั้งอกตั้งใจ๋เน่อ ไหว้พระ ไหว้พระ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัต ติธัมมะตัง เอเตนะสัจจะวัจเจนะ โสตถิเตโหตุสัพพะทา ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิภะวันตุเต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร จิตเป็นสมาธิ ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอตั้งจิตอธิษฐานให้พระองค์ท่านนั้น ได้ทรงหายจากอาการพระประชวร ขอพระองค์มีพระสุขภาพกายวาจาใจอันแข็งแรง ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษา ยิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุประกาศบอกว่า ฟ้าฝนยังมีอยู่เน่อ ฝนหลงฤดูนะ ตางภาคใต้ก็ตก ภาคกลางตะวันออก แล้วก็ภาคเหนือเฮา 2-3 วันตี้ผ่านมานี้ก็ยังตกอยู่เป๋นตี้เป๋นตี้ แต่ว่าตี้วัดหนองตองนั้นไม่มีรายงานฝนตก ลมก็อยู่ต๋ามปกติ มีก้าลมกำหนดอานาปานสติ หายใจ๋เข้าหายใจ๋ออกเต้าอั้น ท่านตังหลาย ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันนี้นะ อุณหภูมิ 33 องศา เดี๋ยวนี้ 18 18 นี่อยู่บนเตียงนี่นะ ตี้ก่ำลังนั่งอู้นั่งจ๋าเนี่ย เดี๋ยวนี้ตุ๊บตี้อยู่ตี้อาศัย อาคารหลังนั้นเปิดแหมห้องเลยเน่อ เลยกว้าง เป๋นสี่ห้อง ห้องละ 4 เมตร 4 4 16 เมตรนะ ความกว้างในโล่ง 9 เมตร ระเบียงอีกฝ่ายใน 2 เมตร 2 เมตร ก็เรียกว่าโล่งลึ โล่งลึงเนาะ ญาติโยมตี้บ่ได้มาก็บ่ฮู้บ่หัน นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงบ่าเดี่ยวนี้ ตะวานี้ก็ฉันเจ๊าแล้ว ก็บ่ไปไหน ก็จะเป๋นฉันข้าวต้มนะ ข้าวต้ม เพราะว่าอาการเจ็บป่วยนั้น เถิงมันจะบ่ปวดบ่เจ็บ แต่ก็ต้องระมัดระวัง มันส่อบอกว่าตังในนั้นน่ะ คงจะมีปัญหา ทำไมกระเพาะกับลำไส้ กิ๋นบ่าเป๊า บ่ฮอดจะกิ๋น มากิ๋นบ่าเป๊าสองเตื้อ เจ็บตึงสองเตื้อ กำนี้ตี้ได้อดอะเนาะ กิ๋นทุเรียนนี่บ่ท้อ มักอยู่ บ่เป๋นหยังเหย พ่อก็บ่กิ๋นนักเนาะ ก็ฉันยา ทั้งยาเม็ด ยาน้ำ ตี้ซื้อหาบ่ได้ก็นั่งฉัน ก็ดี กิ๋นข้าวตอนแล้ว ตะวานี้ก็บ่ได้ออกไปตี้ไหน เอาเฮ้ย ก็อยู่วัดอยู่วา อู้คนนั้นอู้คนนี้ ตุ๊เจ้าเขาก็ไปปอยหลวงปู๊น วัดน้ำตกแม่สา อำเภอแม่ริม เป๋นปฐมแรก น้ำปอยหลวงปี๋นี้ เดือนธันวานี่ก็มีละ ป้อออกแม่ออกญาติโยมต้านตังหลาย เถิงเวลาค่ำมืดทุ่ม อาตมาก็ออกวัด ไปวัดเทพประสิทธิ์ต้นเฮือด ตำบลบ้านแหวน หางดง วัดของรักษาตุ๊เจ้าพระครูใหม่ พระครูเทพพระวงศ์ประสิทธิ์ เป๋นตุ๊เจ้าหนุ่มตุ๊เจ้าน้อยอยู่ เปิ้นฉลองพัด ตะวานี่เป๋นวันถ้วนสองละ วันนี้ก็จะมีก๋านสืบจะต๋าเมื่อเจ๊า และต๋อนบ่ายก็มีอีกคณะนึ่ง คืนแล้วนี้เป๋นก๋านเจริญพุทธมนต์ เขาฮ้องกั๋นว่า อบรมสมโภช ตี้มีเจ้าภาพหล่อพระเจ้าองค์ใหม่ๆ แต่ตานพระเจ้าใหม่ก็เลยเจริญพุทธมนต์อบรมสมโภช บ่ใจ้บวชพระเจ้านะ พระพุทธเจ้านี่ใผบวชบ่ได้ เพราะเปิ้นเป๋นเจ้าของศาสนา เปิ้นเป๋นอุปัชฌาย์อันยิ่งใหญ่ ฉะนั้นไม่ได้บวชพระเจ้า แต่อบรมสมโภช สารูปเจ้าปิมปาตี้มีศรัทธากึ๊ดสร้าง ญาติโยม ตะวานี้ ตุ๊เจ้าหนุ่มไฟแรงนั่งสวดกั๋น ต๋นแก่ๆ เฒ่าๆ ก็มีหลวงปู่วัดบ้านยู้ หลวงป้อพระเทพปริยัติ ครูบาวัดบุคคก รองอำเภอสารภี แล้วก็จะมีตุ๊เจ้าวัดหนองตองตั๋วเนี้ย มีต้านครูบาจง สาธุเจ้าวัดป่าแดด ครูบาญาณลังกา อันนี้นั่งแผ่เมตต๋า นั่งแผ่เมตต๋าก็เป๋นก๋านฝึกจิตฝึกใจ๋ของตั๋วเองเข้มแข็ง จิตเนี่ยถ้ามันสงบ มันบ่หวั่นไหวไปต๋ามอารมณ์ ญาติโยม ถ้ามันสามารถดับกิเลสได้ ไฟแห่งกิเลส ราคะ โทสะ โมหะ อย่างได้ มันก็เถิงนิพพานได้ เวลานั่งแผ่เมตต๋าจิตมันสงบ อาจจะเกิดนิมิตอันนั้นนิมิตอันนี้ แต่ทุกต๋นทุกองค์แผ่กระแสจิตนั้น ไปตี้วัตถุ ไปตี้พระพุทธรูป ด้วยความเคารพสักการะบูชา ก็เสร็จประมาณ 3 ทุ่มป๋าย เริ่มทุ่มป๋ายหน้อย อาตมาก็กลับวัด กลับมาวัดหนองตอง ต้านสาธุชนญาติโยม วันนี้ฉันเจ๊าแล้วก็จะได้ไปอีก วันนี้มีอยู่ ตางสำนักพุทธศาสนา และตั๋วแทนของพระเดชพระคุณหลวงป้อ เจ้าคณะหนเหนือวัดพระเชตุพน ตั๋วแทนเปิ้นพร้อมด้วยวัด สำนักพุทธจะมาตรวจดู วัดสันกู่ ยกวัดร้างขึ้นเป๋นวัดตี้มีพระสงฆ์อย่างถูกต้อง ในตำบลบ้านแหวน ไปหั้นแล้วก็จะมาสืบอุราชะตาตี้วัดสาธุเจ้าเจ พระเทพประสิทธิ์ดังตี้กล่าว ท่านตังหลาย วันนี้เช่นเดียวกั๋นเน่อ 2 ทุ่มมาปะกั๋นตี้วัดศรีเกิด อำเภอสันป่าตอง จังหวัดเชียงใหม่ เปิ้นตั้งธรรมหลวง อาตมานิมนต์ตุ๊ลุงไปเตศน์ธรรมนครนี่แหละ มหาชาติเวสสันดรกัณฑ์สุดท้าย ตัสสะ ปอนหิมปานตานะขันธ์ วันนะพระเวท จุจกจุลปน กุมารบัณฑิต ถ้วนเก้า สักกะบัณฑิตถ้วน 10 กัณฑ์มหาราชถ้วน 11 จักติถ้วน 12 นครกัณฑ์สุดซอยละ คืนนี้ตุ๊ลุงจะไปเตศน์เน่อ ศรัทธาญาติโยมตี้อยู่ใก้ๆ ตี้วัดศรีเกิด อำเภอสันป่าตอง จังหวัดเชียงใหม่ ปะกั๋นแน่ ญาติโยมตังหลาย แต่วานี้ได้นั่งอู้นั่งจ๋ากับป้อออก เปิ้นมีใจ๋สนใจ๋เรื่องธรรมะธัมโม มาเสวนาเรื่องนิพพาน อันอู้เรื่องนิพพานเนาะ นึกว่าเขาอู้นะ ปะใดญาติโยมต้านผู้ฟัง โดยเพราะเหตุว่า มันจะตั้งความปรารถนาเกินไป แต่ก็ปรารถนาได้ ตี้บ่อยากอู้เพราะยังไก๋ตั๋วอยู่ หรืออาจจะใก้ตั๋วก็ได้ เปิ้นก็ถามว่า นิพพานนั้นนะมันมีกี่อย่าง อาตมาก็ตอบหื้อเปิ้นไป เขาก็ตอบหลายเตื้อละ หลายต้านหลายคนละ ตี้เปิ้นมาถามอย่างอี้ นิพพานก็มีสอง ก็ถามว่าสองนั้นมันมีอะหยัง นึ่ง สัพพุปาทิเสสนิพพาน อันนี้ สัพพุปาทิเสสนิพพานเนี่ย เวลาตี้เฮาเถิงเมืองนิพพานนี่นะ ขันธ์ห้ายังมีอยู่ แต่กิเลสต่างๆ นั้นก็ดับ มันเป๋นระหว่างตี้สภาวะจิต เกิดกับพระอรหันต์ จิตใจ๋ปลอดโปร่งเป๋นอิสระ จิตบ่ถูกปรุงแต่งหรือบังคับ อันเกิดจากราคะ โทสะ โมหะ ทำหื้อพระอรหันต์นั้น หรือผู้นั้น เป๋นคนตี้มีอินทรีย์แก่กล้า รับรู้อารมณ์ต่างๆ อย่างปกติ และอีกอย่างนึ่งนั้น อนุปาทิเสสนิพพาน ตั๋วนี้ก็ดับหมดเหมือนกั๋น ทั้งอวิชชา ทั้งตัณหา อุปาทาน ดับไปหมด แล้วเวลาดับขันธ์ห้าก็ดับไปโตย จะมีข้อแตกต่างกั๋นก็คือว่า สัพพุปาทิเสสนิพพานนั้นขันธ์ห้ายังมีอยู่ แต่อนุปาทิเสสนิพพานนั้นขันธ์ห้า รูป เวทนา สัญญา สังขาร และวิญญาณดับไป ก็อู้กั๋นง่ายๆ อย่างเงี้ยเนาะ ผิดถูกอย่างใด บัณฑิตนักปราชญ์ผู้รู้ เอาไปกึ๊ดเอาคนเดียวเต้าเน่อ อันนี้ก็เต้าตี้ได้ศึกษา เต้าตี้ได้เฮียนได้ปฏิบัติมา สิ่งเหล่านี้ฮู้ใผฮู้มันนะ จะไปโอ้อวดกั๋นบ่ได้ ฉะนั้นสิ่งเหล่านี้ก็ฝากไว้กับคนถามครั้งนึ่งเน่อ แล้วก็ฝากกับญาติกับโยมตวย เอาละ วันนี้อู้จ๋าไปมาก็เป๋นเวลาตี้ปอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ